1. 가설적이거나 비현실적인 상황 나는 바란다 는 종종 사실이 아니거나 일어날 가능성이 없는 것들에 대한 욕구를 표현하는 데 사용된다. 가상의 상황이나 후회 혹은 바꿀 수 없는 것들을 자주 다룬다. 예, 내가 더 키가 크면 좋겠다. 2. 현실의 후회 또는 모순 종종 사물의 현재 상태에 대한 후회나 불만을 암시한다. 예, 더 열심히 공부했으면 좋았을 텐데. 3. 시제용법 나는 바란다 는 일반적으로 현재 현실과 반대되는 것을 표현하기 위해 과거 시제 동사가 뒤따른다. 예, 좀 더 따뜻했으면 좋겠어요. 1. 미래에 대한 욕망 나는 희망합니다. 낸 미래에 어떤 일이 일어나기를 바라는 마음을 표현하는 데 사용됩니다. 그것은 가능성이나 낙관주의를 암시합니다. 예, 내일 비가 오지 않았으면 좋겠어요. 2. 긍정적 기대 나는 희망합니다. 는 실제로 일어날 수 있는 일을 언급하기 때문에 나는 바란다 보다 더 긍정적이고 낙관적인 기대를 전달한다. 예, 좋은 하루 보내시길 3. 시제 사용 희망합니다 는 일반적으로 미래의 사건에 대해 이야기할 때 현재의 단순 시제 뒤에 이어집니다. 예, 그녀가 시험에 합격했으면 좋겠어. I hope she passes her exam. 아무 제약 없이 전세계를 여행할 수 있으면 좋겠어요. 지난주 시험을 위해 더 공부했으면 좋았을 텐데요. 다양한 언어를 유창하게 말할 수 있으면 좋겠어요. 비가 그치면 해변에 갈 수 있을 텐데요. I wish it would stop raining so we could go to the beach 가족과 더 많은 시간을 보낼 수 있으면 좋겠어요. 피아노를 칠 줄 알면 좋겠어요. 피아노를 칠 줄 알면 좋겠어요. 피아노를 칠 줄 알면 좋겠어요. 어린 시절의 추억을 다시 경험할 수 있으면 좋겠어요. 피아노를 칠 줄 알면 좋겠어요. 이번 주말에 점심 먹으면서 만날 수 있기를 바래요. 내일 소풍 날씨가 좋겠어요. 곧 승진할 수 있기를 희망해요. 빨리 나와서 곧 회복하기를 바래요. 이 영화가 기대에 부응하기를 바래요. 올해 새로운 기술을 배우기를 희망해요. 이 문제에 대한 해결책을 곧 찾을 수 있기를 바래요. I hope we can find a solution to this problem soon. I hope we can find a solution to this problem soon. 1. 가설적이거나 비현실적인 상황. 나는 바란다는 종종 사실이 아니거나 일어날 가능성이 없는 것들에 대한 욕구를 표현하는 데 사용된다. 가상의 상황이나 후회, 혹은 바꿀 수 없는 것들을 자주 다룬다. 예, 내가 더 키가 크면 좋겠다. I wish I would taller. 2. 현실의 후회 또는 모순. 종종 사물의 현재 상태에 대한 후회나 불만을 암시한다. 예, 더 열심히 공부했으면 좋았을 텐데. I wish I had studied harder. I wish I had studied harder. 3. 시제 용법. 나는 바란다는 일반적으로 현재 현실과 반대되는 것을 표현하기 위해 과거 시제 동사가 뒤따른다. 예, 좀 더 따뜻했으면 좋겠어요. 1. 미래에 대한 욕망. 나는 희망합니다. 내는 미래에 어떤 일이 일어나기를 바라는 마음을 표현하는 데 사용됩니다. 그것은 가능성이나 낙관주의를 암시합니다. 예, 내일 비가 오지 않았으면 좋겠어요. I hope it doesn't rain tomorrow. I hope it doesn't rain tomorrow. I hope it doesn't rain tomorrow. 2. 긍정적 기대. 나는 희망합니다. 는 실제로 일어날 수 있는 일을 언급하기 때문에 나는 바란다. 보다 더 긍정적이고 낙관적인 기대를 전달한다. 예, 좋은 하루 보내시길. 3. 시제 사용. 희망합니다. 는 일반적으로 미래의 사건에 대해 이야기할 때 현재의 단순 시제 뒤에 이어집니다. 예, 그녀가 시험에 합격했으면 좋겠어. I hope she passes her exam. 아무 제약 없이 전세계를 여행할 수 있으면 좋겠어요. I wish I could travel around the world without any restrictions. 지난주 시험을 위해 더 공부했으면 좋았을 텐데요. I wish I had studied more for the exam last week. 다양한 언어를 유창하게 말할 수 있으면 좋겠어요. 비가 그치면 해변에 갈 수 있을 텐데요. I wish it would stop raining so we could go to the beach. I wish it would stop raining so we could go to the beach. I wish it would stop raining so we could go to the beach. I wish it would stop raining so we could go to the beach. 가족과 더 많은 시간을 보낼 수 있으면 좋겠어요. I wish I had more time to spend with my family. 피아노를 칠 줄 알면 좋겠어요. 어린 시절의 추억을 다시 경험할 수 있으면 좋겠어요. 이번 주말에 점심 먹으면서 만날 수 있기를 바래요. 내일 소풍 날씨가 좋기를 바래요. 곧 승진할 수 있기를 희망해요. 빨리 나와서 곧 회복하기를 바래요. 이 영화가 기대에 부응하기를 바래요. 올해 새로운 기술을 배우기를 희망해요. 이 문제에 대한 해결책을 곧 찾을 수 있기를 바래요. I hope we can find a solution to this problem soon. I hope we can find a solution to this problem soon. I hope we can find a solution to this problem soon. I hope we can find a solution to this problem soon. I hope we can find a solution to this problem soon. I hope you'll be back to this problem soon. I hope we can find a solution to this problem soon. We'll see you next time.